สวัสดีจ้าพี่น้อง เช้านี้บ่มีหยัง คุณนายแม่มาซอยงานลูกชายวิทูลสายจวด วันเกิดเพิ่น ก็เลย โอ้ ไปบอกแม่กะ คันบ่มาก็จักสิจั่งใดเนาะพี่น้องเนาะ ก็ต้องมาคือเก่าหั่นล่ะ เบิ่งแยงกัน วันเกิดเพิ่นมื้อนี้วันที่ 8 บ่ต้องถามหาดอก เดี๋ยวคราวเดียว เฮ็ดผ้าไว้โลด เดี๋ยวจั่งเอาใส่ มันบ่ยากดอก อย่าโสกันยาก โสกันยาก มันยากตั๊ว ว่าแต่ 8 โมงกว่าหนึ่ง แล้วเทื่อละอย่างก็จั่งตักไปใส่ต้มปลาแล้วๆ ข้าวก็แล้วๆ มันบ่ยากดอก ข้าวเจ้า ข้าวเหนียว พอดีล่ะ ค่อยเฮ็ดไปพี่น้องคะ อันนี้ก็คือลูกสาวแต๋ว มาเป็นแม่ครัวให้เพชรลำเพลิน มาเฮ็ดซอยกัน มีเมนูหยังล่ะลูก เมนูวันนี้มีอะไรมั่งอ่ะ มีลาบไก่ค่ะ นึ่งปลา ต้มปลาค่ะ อ๋อ น้ำยาขนมจีน น้ำยา เออ มีข้าวปุ้นนำแม่นบ่ จ้ะ เออ พอดี ข้าวปุ้นนี่คือน้ำยาลาวๆ ปลาย่าง ปลาทูใส่ปลาย่างใช่ไหม จ้ะ เพราะว่าถ้ามีข้าวปุ้นงานอะไรก็แล้วแต่ มันจะเป็นเส้นเป็นสายเด้พี่น้อง เพิ่นว่า ผู้เฒ่าผู้แก่เพิ่นพาเฮ็ดมาเนาะ แต่ไหนแต่ไร เพิ่นว่าคันมีข้าวปุ้นมันสิเป็นเส้นเป็นสายพะนะ เป็นเส้นเป็นสายมา บ่ว่าสิเป็นบุญเป็นทาน ปางใดก็ตามแต่ นอกจากแต่งานขาวดำเพิ่นบ่ให้มี คันงานขาวดำเพิ่นบ่ให้มีข้าวปุ้น ถ้าว่าศพอยู่บ้านเนาะ ถ้าศพไปแล้วก็มี ก็บ่เป็นหยัง ผู้เฒ่าเพิ่นว่าจั่งซั้นเด้ มื้อนี้ก็มาซอยงานลูกชาย ก็คือ อาหารการกินกำลังจัดเตรียมค่ะพี่น้องค่ะ จัดเตรียมเรียบร้อย เอาปลาใส่เท้า ปลา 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 ปลาใส่ซึ่ง แกงอันนี้เอาไว้เฮ็ดหยัง ตั้งหม้อให้แล้ว อันนั้นว่าจะกินข้าวปุ้นไหมล่ะ เออ เดี๋ยว ข้าวปุ้นกับปลากันนั่นปลา เดี๋ยวลืมบอกลุงตู่ซื้อ โอ้ เฮามีเถ้าถ้วยอยู่เนาะ บ่ต้องซื้อบัดใด ลืมคาวไป อย่าว่าเถาะ คันมาฮอดแล้วนั่นน่ะ อย่าว่า สิลืมนี่ อย่าว่า คันว่าสิเอามาก็เอามาโลด อย่าว่า ผู้เฒ่าผู้โถเนาะ ตามภาษาหล่อนนั่นล่ะ ถ้วย บ่วงตวงจองไปใส่ เจ้าวันพักนะ อาญาแล้วเจ้าก็ว่าเช็ดถ้วยเช็ดจานเด้อ นี่น้อง ตะไคร้ฮ้องนะลูก เอาหยังฮ้องก็ฮ้องตั๊ว ล้างเลย ล้างเลย กะหล่ำน้ำลากะหล่ำน้ำ ล้างแล้วก็หั่นไว้เลย นี่ค่ะพี่น้อง น้ำลายก็ตักออกจักหน่อย ตอนนี้ยังบ่ปรุง ต้องรอให้มันเย็นก่อนนะพี่น้องเนาะ ใกล้เวลากินอยู่แล้วจั่งสิปรุง บักถั่วบักเทียมหมู่นั่นล้างแล้วก็หั่นไว้โลด กะหล่ำถั่วงอก หั่นฝอยๆ เด้อ อย่าหั่นตอนใหญ่ หั่นฝอยๆ เอาพี่ใหญ่ พี่ใหญ่ออกมาไป เออ อีพีบ่มาบ่ได้เด้ พี่ใหญ่ซั่นดอก แล้วอยู่นำบ่ยังสุกเด้ นึ่ง ปลาแล้วก็ขั่วแจ่วตัว โอ้ ขั่วอยู่นี่บ่ได้ติ ขั่ว ได้ เดี๋ยวสิขั่วนี่ล่ะ ขั่วเตานั่นก็ได้อยู่ ขั่วแจ่วมันไฟอ่อนได้อยู่ ไฟอ่อนล่ะมันจะขั่วดี ขั่วไว้เลย ใส่เบิดเลยบ่แม่ ใส่เบิดเลยค่ะ ใส่หมดเลยจ้า ปลาทูห้าเข่ง ใหญ่ๆ มา โลละ 3 แก้วนะบ่า มีอยู่ค่ะ ธูปเทียนน่ะ เทียนมีจ้า แก้วเพิ่นไปเอาอยู่ค่ะ เพราะว่าอยู่เฮือนนี่บ่มีจักแก้วค่ะ อันเด้ สิเอาไปเฮ็ดหยัง ไว้ถ้าจุดเทียนนั่นแหล้ว ไอ้ตาตั้งเทียน เทิงธูปเทิงเทียนหน่อย เทียนใหญ่ นี่ เอา เตรียมมาเรียบร้อยแล้ว อันตำ นี่ล่ะตำแล้ว แล้วบีอันนี้นะลูก จ้ะ บีเป็นชิ้นเป็นชิ้น จ้ะ จะใส่ปลาย่างปลาทู ยาปลาทูใส่ปลาย่าง ค่ะพี่น้อง ล้างแม่ปลานะ มีเครื่องมือ เฮานึ่งปลาแล้วเฮาจังเอานึ่งผัก โอ้ย กูจะบ่ประทับใจมันลมแฮง บรรยากาศดีดี นี่ตัวน้องมามันก็เรียบร้อย นั่นผัก บ่มีกระจาดห่างๆ ใส่เนาะ จาดห่างๆ ใส่ผักเนาะ เอาพี่น้อง คลิปนี้ฝากไว้ส่ำนี้ก่อน คุณนายแม่สิลาบไก่ค่ะนะ เดี๋ยวบัดนึง จังน้อยจังสิปรุงเครื่องให้มันเย็นก่อนนะคะพี่น้องค่ะ คลิปนี้เอาไว้ส่ำนี้ค่ะพี่น้อง คลิปหน้าจังเบิ่งกันใหม่ เบิ่งแล้วให้กดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ใบบักกูด พร้อมทั้งหมากกะโรงนำช่องครัวลำเพลินด้วยนะคะ เอาคลิปหน้าจังพ้อกันใหม่ค่ะ โพดโผ บักโม บักแตง จวดจาด ฟาดบึ้ม พะนะ เอามาโลดเถาะ เอามาโลดเถาะ บ๊ายบาย สวัสดีค่ะ